వాడు తీసేది స్మగ్లింగ్ సినిమా. 'పుష్ప 2'పై సెన్సేషనల్ కామెంట్స్ చేశారు నందమూరి నరసింహం బాలకృష్ణ. ప్రస్తుతానికి ఈ విషయం కాస్త సోషల్ మీడియాలో వైరల్ అవుతున్నట్లుగా సమాచారం. నందమూరి నరసింహం బాలకృష్ణ గురించి మనందరికీ తెలిసిందే. ఇప్పటికే అంత ఏజ్ అయినప్పటికీ కూడా సినిమాలలో మొగ్గు చూపుతూనే ఉన్నారు. అయితే ఇప్పుడు ప్రజెంట్ ఉన్న హీరో సినిమాల కంటే ఇప్పుడు మరి బాలయ్య సినిమాలు సూపర్ హిట్ అందుకున్నాయి. ఎంతోమంది ఇండస్ట్రీలోకి కొత్త హీరోలు వస్తూ ఉంటారు, పోతూ ఉంటారు. కానీ ఇండస్ట్రీలో మరి పాతుకుపోయింది ఎవరు అనంటే నందమూరి ఫ్యామిలీ అనే చెప్పాలి. నందమూరి ఎన్టీ రామారావు కానుంచి మొదలైన ఆ యొక్క హీరోయిజం ఇప్పుడు నందమూరి నరసింహం బాలకృష్ణ, అదేవిధంగా జూనియర్ ఎన్టీఆర్, మోక్షజ్ఞ ఇంకా తదితరులు కూడా చాలామంది ఆ యొక్క వారసత్వాన్ని కొనసాగిస్తూనే ఉన్నారు. ఈ నేపథ్యంలోనే ఎక్కువగా మరి సినిమాలు వేరే హీరో సినిమాల గురించి ఎప్పుడు కూడా నందమూరి నరసింహం బాలకృష్ణ గారు మాట్లాడిన దాఖలాలు అయితే లేవు. కానీ మొట్టమొదటిసారిగా 'పుష్ప 2' గురించి కామెంట్స్ చేయడం బాధాకరమైన విషయం అనే చెప్పాలి. ఎందుకనంటే సపోర్ట్‌గా ఉండవలసిన తండ్రి లాంటి బాలకృష్ణనే అది అలాంటి సినిమా, ఇలాంటి సినిమా, స్మగ్లింగ్ సినిమా అంటూ కూడా మరి పుకారు చేయడం జరిగింది. వెంటనే మరి వీటికి సంబంధించి అలా జరగడంతో అక్కడున్న వారందరూ కూడా షాక్ అయినట్లుగా తెలుస్తుంది. ప్రస్తుతానికి వీటికి సంబంధించిన విషయాలు సోషల్ మీడియా వేదికగా ఎంతో వైరల్ అవుతున్నట్లుగా సమాచారం.